제가 하악외소증의 근본적인 치료에 대해서 말씀을 여러 차례 드렸죠. 하악외소증이라는 질병은 아래턱이 말 그대로 작은 겁니다. 덜 자란 거죠. 그래서 무턱이 심하고 돌출입이 심하고 기도가 좁아져서 코골이나 수면무호흡이 있고 부종교합은 당연히 있겠죠. 턱관절 질환이 있는 대표적인 질환이죠. 하악외소증의 근본적인 치료는 기도를 넓혀주기 위한 양압과 입을 집어넣기 위한 돌출입 수술을 동시에 해야 되는데 미용적인 목적도 달성을 할 수가 있고 기능적인 목적도 달성을 할 수가 있습니다. 일단 코골이가 없어졌습니다. 기도가 횡하니 넓어졌죠. 하악각 볼륨이 생겼죠. 기도 변화 보시죠. 전체 부피가 19.7에서 35.9로 거의 2배 가까이 늘어났죠. 즉 입은 들어갔고 하체 볼륨은 생겼고 기도는 넓어졌습니다. 미용적인 목적, 기능적인 목적 100% 해결이 됐어요.